উলামা অলে ফরমাদ্দে, হবরদার, হনো দিন হনো গুনারে হালকা মনে ন গরিবেন, ছোঁড়ো মনে ন গরিবেন। হবরদার, হনো দিন হনো এক্কান সোয়াবর হামরে, নেকির হামরে ছোঁড়ো মনে ন গরিবেন। কিয়া? কিয়ামতর ময়দানত বউত মানুষরে বলে আল্লায় জাহান্নামত দিবো দে এন এক্কান গুনাহ লই, যিয়ান ইবায় দুনিয়াত গইত্তে বেশি বড় গুনাহ বুলি মনে গরি ন গরে। হদিন গুনাহ রি, ছোঁড়ো গুনাহ। দেহা যাইবো দে ছোঁড়ো গুনাহ ইয়ান এন ভাবে গরিগিয়ে, আল্লাহ নারাজ অইয়ে, ইয়ানরে কেন্দ্র গরি বন্দা ইবারে জাহান্নামত দিবো। আবার বলে বউত আমল এন থাইবো দে সোয়াবর হাম, হাম্মান ছোঁড়ো, দেখতে দেহা যার দে ইয়ান ছোঁড়ো আমল, এব্বে হজর সোয়াব অইবো, উমরার সোয়াব অইবো, এইল্লা বড় হনো সোয়াব নয়, সাধারণ এক্কান সোয়াবর আমল। আল্লাত্তুন বলে এন ভালা লাগিবো দে এখলাসর পাওয়ারর হারনে এক্কান ছোঁড়ো আমল ইয়ানরে কেন্দ্র গরি আল্লাহ ইবারে জন্নতর ফয়সালা দান গরিবো। এতাল্লাই গুনাহ যিয়ান আছে ইয়ানরে, গুনাহ মানি বিষ। গুনাহ মানি কি? বিষ। সামাইন্য অইলেও বিষ, বেশি অইলেও বিষ। এতাল্লাই গুনারে হালকা মনে ন গরিবেন, গুনারে ছোঁড়ো মনে ন গরিবেন। শতানে সব সময় অনর দিলর মইধ্যে এগজা আইয়েরে হইবো, গুনাহ সম্পর্কে অনরে এগজা হইবো। ইন বেশির ভাগ মাইনষে গরে উডা, অসুবিধা নাই। ইন অই যাগই। এইল্লা গুনাহ ইনত্তুন এই জমানার মইধ্যে বাঁচি চলন্নান বেশি কঠিন উডা।